গোলামি আল্লাহর গরো, সারা পৃথিবীরে অনর গোলাম বানাই দিবো আল্লাহ। আর আল্লাহর গোলামি ন গরি বন্দার গোলামি গরি গিয়ো ফদর লাই। কি গরিবো? জীবনভর অনরে তাঁই দুখ মিন্নত গরাইবো। গরাই মরি যেঁত্তে গেইয়ন গই, এবার সমবেদনা জ্ঞাপন গরি সাদা কালো এক্কান ব্যানার টাঙি দিয়েরে যার যার গেতে যাইবোই। আর হনোদিন হবর লইতো ন। ইনর ফিছে কিয়ল্লা সময় দেওয়াতে? এই যুবক, নিজর দাম নিজে বুঝো। যৌবনকাল ইয়াত্তুন বারা গুরুত্বপূর্ণ সময় একজন মানুষর ফুরা লাইফর মইধ্যে আর নাই। ইবার মইধ্যে কিছু এবাদত গরিয়েরে আল্লাহরে রাজি গরিত ফারো নে চঅ। আরশে আজিমর নিচে আল্লাহ অনরে ছায়া দান গরিবো। হুজ্জাতুল ইসলাম ইমামে গজালি রহমতুল্লাহ আলাইহি হঅদ্দে, গোলামি যিয়ান আছে ইয়ান কেবলমাত্র আল্লাহর লাই রিজার্ভ রাহো। বিনিময়ে আল্লাহ পাক রব্বুল আলামিন সারা পৃথিবীত যত কিছু সৃষ্টি গইর্গে বেগ্গিনরে অনর খেদমত এবং সেবক হিসাবে নিয়োজিত গরিবো। সুবহানাল্লাহ। আঁরে বানাইয়ে দে আল্লাহ, আল্লাহর গোলামি গরিবল্লাই। আর সারা পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিন বানাইয়ে দে আঁর খেদমত গরিবল্লাই। আর নইলে অনে চঅন না, সূর্য উডে দে হন্দি? ইয়ান মলইত্তু হোয়া ফরিবো নে, ফত্তিম বেইন্নে উডে দে ন দেহর? হঅদ্দে যদি আঁরা দেইন নে, আঁরা তো এত ঘুমর।